สวัสดีเจ้า คลิปนี้นะเจ้า อี่แม่จะมาอู้เถิงเรื่องละครช่องสามนะเจ้า ช่วงนี้จะเป๋นช่วงของกลิ่นของไอคนเมืองนะเจ้าเนาะ แบบเหนือๆ ล้านนาล้านนา ตั้งแต่ละครเพิงพางเทียนมาแล้วนะเจ้า แล้วก็มาต่อด้วยอี่นายซองปีบ อี่นายกาสะลอง ในกลิ่นกาสะลองนะเจ้า เพิ่งจบไป แล้วต๋อนนี้มาต่อตี้ละครเรื่องแก้วก๋างดง บอกเลยเจ้า มันต้องเข้มข้นและม่วนขนาดนักเลยเจ้า แก้วก๋างดงนี่นะ บ่าเดี่ยวนะเจ้า ถ้าคนตี้บ่ใจ้คนเมืองแต๊ๆ นะเจ้า จะต้องอ่านซับไตเติลเนาะ ดูละครต้องอ่านซับตวย อาจจะมีบางกำตี้ฮู้เรื่องและก็บ่ฮู้เรื่องเนาะ ละครแต่ละเรื่องนะเจ้า จะมีอย่างนึ่งตี้บ่เหมือนกั๋น นั่นก็คือ สำเนียงก๋านอู้ สำเนียงตี้อู้ออกไปนะเจ้า เพราะว่าแต่ละพื้นตี้แต่ละตี้ก็จะอู้บ่เหมือนกั๋น สำเนียงของกลิ่นกาสะลองก็จะเป๋นแหมสำเนียงนึ่ง แก้วก๋างดงก็จะเป๋นสำเนียงนึ่ง แล้วก็อี่แม่ก็จะเป๋นแหมสำเนียงนึ่งนะเจ้า แต่ละตี้แต่ละพื้นตี้สำเนียงจะบ่เหมือนกั๋นเลย จะใด ผ่อละคร ติดต๋ามละครแล้ว ก็อย่าลืมกดติดต๋ามหื้ออี่แม่เตยเน่อ กดไลก์ กดแชร์หื้อเตยนะเจ้า และก็กดกระดิ่ง จะได้บ่พลาดคลิปใหม่ๆ นะเจ้า คลิปนี้ไปแล้ว ปะกั๋นใหม่คลิปหน้าเจ้า บ๊ายบาย